টেকনিকো এগ্রিসায়েন্স লিমিটেডের পক্ষ থেকে সামাজিক দায়বদ্ধতা CSR কার্যক্রমে অ্যাম্বুলেন্স বিতরণ। আজ জয়পুর শিরোমণি কোল্ড স্টোর ভারতের অন্যতম বীজ আলু কোম্পানি টেকনিকো এগ্রিসায়েন্স লিমিটেড ITC লিমিটেডের 100% সহায়ক কোম্পানি গ্রামীণ এলাকায় স্বাস্থ্য সেবা উন্নয়ন করার উদ্দেশ্যে বাঁকুড়া জেলার বিষ্ণুপুরের লায়ন্স ক্লাবকে অ্যাম্বুলেন্স হস্তান্তর করল। অনুষ্ঠানে উপস্থিত ছিলেন সংস্থার প্রধান নির্বাহী কর্মকর্তা শ্রী NK ঝা, CEO, কৃষি ও সাপ্লাই চেইন প্রধান শ্রী দিগন্ত বোরাহ, হেড এগ্রোনমি অ্যান্ড সাপ্লাই চেইন, বাণিজ্যিক ব্যবসার প্রধান শ্রী কিশোর আহিরে, কমার্শিয়াল বিজনেস হেড এবং পশ্চিমবঙ্গ ও অসমের ব্যবসা ব্যবস্থাপক শ্রী সৌরভ ব্যানার্জি, ওয়েস্ট বেঙ্গল অ্যান্ড আসাম বিজনেস ম্যানেজার। এই সামাজিক উদ্যোগের পাশাপাশি টেকনিকো সংস্থা তাদের উন্নত বীজ আলু যেমন TC3, TC7, TC77 এবং আম্বার ডিলাইট বীজের মাধ্যমে কৃষিক্ষেত্রে আধুনিক প্রযুক্তি ও উৎপাদনশীলতার প্রসারে অগ্রণী ভূমিকা পালন করছে। টেকনিকো এগ্রিসায়েন্স লিমিটেড গত 25 বছর ধরে দেশের বিভিন্ন রাজ্যের কৃষকদের সাথে কাজ করে আসছে। টেকনিকোর মূল উদ্দেশ্য শুধুমাত্র কৃষকদের উচ্চমানের আলু উৎপাদনে সহায়তা করা নয়, বরং সমাজের সামগ্রিক উন্নয়নেও অবদান রাখা। এই দৃষ্টিভঙ্গির সঙ্গে কোম্পানিটি সামাজিক দায়িত্ব পালন করার পাশাপাশি সম্প্রদায়ের উন্নয়নের বিভিন্ন খাতে সক্রিয়ভাবে কাজ করে চলেছে। টেকনিকো এগ্রিসায়েন্স লিমিটেডের তরফে একটি লাইফ সাপোর্ট অ্যাম্বুলেন্স হস্তান্তরের পাশাপাশি কৃষকদের নিয়ে আলু চাষের বিষয়ে একটি সচেতনতা শিবিরেরও আয়োজন করা হয়। এই শিবিরকে ঘিরে সাধারণ মানুষের মধ্যে সকাল থেকে চরম উৎসাহ ও উদ্দীপনা লক্ষ্য করা গিয়েছে। 400 জন কৃষক উপস্থিত ছিলেন। লোকাল ভেন্ডার নজরুল মল্লিক বললেন, কোম্পানির পেমেন্ট খুব ভালো, ফসলের গুণগত মানের উপর নির্ভর করে বীজের কোয়ালিটি খুবই ভালো। এই আলু চাষ করে চাষিরা উপকৃত হচ্ছে। এরপর আমাদের প্রতিনিধিদের জানালেন, আলু কোম্পানি আছে তো ওনার একটা অ্যাম্বুলেন্স লায়ন্স বিষ্ণুপুর লায়ন্স ক্লাবকে দেওয়া হলো, তারই একটা প্রোগ্রাম ছিল। এটা কতজন চাষি উপস্থিত ছিল? এখানে 400 জন চাষি উপস্থিত ছিল। 400 জন চাষি প্লাস ভেন্ডার, সাব ভেন্ডার। আলু ছাড়া এখানে দেখলাম স্বাস্থ্য পরীক্ষা হচ্ছে, এটা কতজন স্বাস্থ্য পরীক্ষা করলো? স্বাস্থ্য পরীক্ষা 200 জনের উপরে স্বাস্থ্য পরীক্ষা হয়েও গেছে। এরপরেও যদি কেউ করতে চায় তারও করা হবে। আগামী দিনকে এরকম প্রোগ্রাম কি আর চিন্তা ভাবনা করছেন? টেকনিকো কোম্পানি এরকম প্রোগ্রাম প্রতি বছরই হয়। প্রতি বছরই কোনো না কোনো সমস্যাগ্রস্ত এরকমভাবে বিতরণ করা হয় প্রতি বছর। আপনার নাম আর পরিচয়? আমার নাম নজরুল মল্লিক। আমি টেকনিকো এগ্রিসায়েন্স লিমিটেড কোম্পানির একজন ভেন্ডার। কি কাজ করেন আপনারা? আমি মূলত টেকনিকো কোম্পানির সঙ্গে আলুর ব্যবসা করি, চিপসের আলুর ব্যবসা করি। कंपनी काफ़ी 25 सालों से यहाँ के बांकुड़ा डिस्ट्रिक्ट के बिष्णुपुर सब डिवीज़न के 85 के साथ हम लोग काम कर रहे हैं। और ये कंपनी जो है इसकी एक अलग ही सोच है। हम ये समझते हैं कि अगर आप किसी के साथ जुड़ते हैं तो आपको उनकी ज़िंदगी के साथ जुड़ना चाहिए, उनके सुख और दुख में उनके साथ होना चाहिए। व्यापार बहुत सारी कंपनियाँ करती हैं, हम भी करते हैं, बट एक व्यापार का एक अलग से अभिन्न अंग जो है वो उनके सुख दुख में उनका साथी होना भी बहुत इम्पोर्टेंट होता है। तो इस श्रृंखला में हमने जो है पिछले 2-3 सालों से बंगाल के कई सारे क्षेत्र में बहुत सारे चाषी भाइयों के साथ जुड़ के हमने ये देखी कि भाई उनको उनके मूलभूत सुविधाओं में से क्या है जो हम उनके साथ कंट्रीब्यूट कर सकते हैं। तो हमने कुछ सालों से जो है स्कूल में RO वाटर की सुविधा कराई, जिससे कि शुद्ध जल हमारे आने वाले कल के होने वाले भविष्य के जो बच्चे हैं उनको मिल सके। उसके बाद हमने स्वास्थ्य की जो समस्याएं थी उसमें आके ज़रा हमने समझने की कोशिश करी, जिसमें हमने मृदा के स्वास्थ्य की भी बात करी और अपने चाषी भाइयों के स्वास्थ्य की भी बात करी। तो हमने ये पाया कि भाई आज के दिन में जिस तरीके की एग्रीकल्चर हम लोग यहाँ कर रहे हैं
उसमें सॉइल हेल्थ का भी बड़ा इम्पोर्टेंट रोल होता है। इसलिए स्वास्थ्य उसकी जांच करानी, सॉइल की हेल्थ जांच करानी, और उसके हिसाब से उनको हम ये रिकमेंडेशन करें कि क्या फर्टिलाइजर और केमिकल लगाना चाहिए। वो भी बहुत ही महत्वपूर्ण है एग्रीकल्चर के एंगल से अगर आप देखें। दूसरा कि भाई जो चाषी का अपना स्वास्थ्य है या उनके स्वजनों का स्वास्थ्य है, उनमें भी अगर हम कुछ सुविधा उपलब्ध करा सकें। हालांकि सरकार जो है वो काफ़ी अग्रणी होकर हर क्षेत्र में काम कर रही है, बट एक कंपनी, यहाँ के रिस्पॉन्सिबल कंपनी होने की वजह से हमारी भी रिस्पॉन्सिबिलिटी बनती है कि हम समाज में उन सारी चीज़ों को आगे बढ़ाएं और उसके साथ जुड़ें। तो इस श्रृंखला में हमने जो है इस बार बिष्णुपुर लायंस क्लब के साथ मिलकर एक लाइफ सपोर्ट सिस्टम एम्बुलेंस यहाँ के बांकुड़ा डिस्ट्रिक्ट के चाषी भाइयों के लिए हमने इस साल प्रदान करी है। और मुझे पूरी उम्मीद है कि बिष्णुपुर लायंस क्लब जो है बहुत तत्परता के साथ हमारे चाषी भाइयों के साथ को ये सुविधाएं उपलब्ध कराएंगे। जब भी उन्हें ज़रूरत पड़े, भगवान करे कि उन्हें इन चीज़ों की ज़रूरत कभी ना पड़े, बट जब भी कभी ऐसी कोई दुख की घड़ी आए तो हमारा ये लाइफ सपोर्ट सिस्टम उनके लिए उपलब्ध। सर नाम और परिचय सर। नेम आपका नाम और परिचय। मेरा नाम नृपेंद्र कुमार झा है। और पोजीशन है? साइंसेस लिमिटेड का CEO हूँ और देश विदेश में टेक्निकल के सारे कारोबार को देखता हूँ। धन्यवाद।